స్పర్శ చక్షువులు కన్నములు నాసికలు జిహ్వ త్వక్కు మనస్సు జిహ్వ త్వక్కు మనస్సు అనేది 16 భౌతికాంశముల ప్రాథమిక సృష్టియే స్వర్గమనబడును. ఇక ప్రకృతి గుణముల పరిణాత్మక అంత ప్రక్రియ విసర్గమని పిలువబడును. హరే కృష్ణ ప్రభుజీ, ధన్యవాదాలు. భాష్యము దుర్గా మాతాజీ హ్యాండ్ రైట్ చేస్తున్నారు, స్టార్ట్ చేయండి మాతాజీ. హరే కృష్ణ మాతాజీ. శ్రీమద్ భాగవత దశలశ్రములను వివరించుట కొరకై వరుసగా 7 శ్లోకములు కలవు. వాటిని ఈ మొదటి శ్లోకము మనోబుద్ధులను కూడిన అహంకారముతో కూడియుండు పృథ్వీ జలము, అది 16 మూల వ్యక్తీకరణములకు సంబంధించినట్టిది. ఇక తదుపరి సృష్టి ప్రథమ పురుషుని 16 శక్తుల అనగా పైన పేర్కొనబడిన చర్యల ప్రతిఫలముగా కలుగుచుండును. బ్రహ్మదేవునిచే తదనంతరము బ్రహ్మ సంహిత 5.47 నందు వివరింపబడినట్లుగా ఆ ప్రథమ పురుషుడు గోవిందుని యొక్క మహావిష్ణువు అవతారమై ఉన్నాడు. కారణార్ణ జలే భజతి స్మ యోగా నిద్రామనంత జగదండ సరోమకూపః ఆధార శక్తిమవలంబ్య పరాస్య మూర్తిం గోవిందమాది పురుషం తమహం భజామి. గోవిందుని అనగా శ్రీకృష్ణ భగవానుడు తొలి పురుషావతారమగు శ్రీ మహావిష్ణువు యోగ నిద్ర యందుండును. అతని దివ్య శరీరపు ప్రతి రోమకూపమునందు అసంఖ్యాక లోకములు స్థితిని కలిగి ఉన్నవి. హరే కృష్ణ మాతాజీ, ధన్యవాదాలు. హరే కృష్ణ ప్రభుజీ. ఓం నమో భగవతే వాసుదేవాయ. మొదటి శ్లోకమున పేర్కొనబడినట్లు శృతేన వేదపరమగు నిర్ధారణలను అనుసరించి ఈ సృష్టి తన ప్రత్యేక శక్తుల వ్యక్తీకరణ ద్వారా భగవానుని చేతనే ప్రత్యక్షముగా సాధ్యపడి ఉన్నది. అటువంటి వేదపరమగు అన్వయము లేనప్పుడు సృష్టి భౌతిక ప్రకృతి ఫలముగా గోచరించును. అల్పజ్ఞత నుండియే అట్టి తుది నిర్ణయము కలుగుచుండును. వేదాద్వయనము నుండి నిశ్చయింపబడినది ఏమనగా సమస్త శక్తులకు అనగా ఆంతరంగిక బహిరంగిక తటస్థ శక్తులు పూర్ణ పురుషోత్తముడగు శ్రీకృష్ణ భగవానుడే మూలమై ఉన్నాడు. సృష్టి అనున్నది జడమగు ప్రకృతి నుండి తయారు చేయబడిదననేది భావన భ్రాంతిమయమై ఉన్నది. ఈ విషయము పూర్వమే వివరింపబడినది. వేదపరమగు నిర్ణయము దివ్యమగు కాంతి కాగా వేదపరము కానట్టి నిర్ణయము అంధకారమై ఉన్నది. ఆంతరంగిక శక్తి భగవానునికి అభిన్నమైనది. దాని సంపర్కము నందే బాహ్య శక్తి ప్రకాశితము కాగలదు. ఇక బాహ్య శక్తికి సంపర్కమున క్రియకు గురియగు అంతరంగిక శక్తి అంశాలు తటస్థ శక్తి అనగా జీవులు అని పిలువబడుదురు. ఈ విధముగా మూల సృష్టి ప్రత్యక్షముగా భగవానుని అనగా పరబ్రహ్మ ద్వారానే సంభవించుచున్నది. ఇక గౌణ సృష్టి మూలతత్వముల ప్రతిచర్యల రూపమున బ్రహ్మదేవునిచే కావింపబడుచున్నది. ఈ విధముగా సమస్త విశ్వమునందలి కర్మలు ఆరంభమైనవి. హరే కృష్ణ ప్రభుజీ, ధన్యవాదాలు. హరే కృష్ణ. హరే కృష్ణ. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మీలితం యేన తస్మై శ్రీగురవే నమః. నమో ఓం విష్ణుపాదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తివేదాంత స్వామినితి నామినే. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణే. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्त वृंद. हरे कृष्णा कृष्ण कृष्ण हरे हरे, हरे राम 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 हरे हरे.
10వ అధ్యాయం సర్వ ప్రశ్నలకు సమాధానము. అత్ర సర్గో విసర్గశ్చ శ్రీశుక ఉవాచ అత్ర సర్గో విసర్గశ్చ స్థానం పోషణం ఊతయః మన్వంతర ఈశానుకత నిరోధో ముక్తిర్ ఆశ్రయః. శ్రీ శుకదేవ గోస్వామి ఇట్లు పలికెను, శ్రీమద్ భాగవతమునందు సర్గము, విసర్గము, స్థానము, పోషణము, ఊతి, మన్వంతరము, ఈశానుకథ, నిరోధము, ముక్తి, ఆశ్రయం అనేది దశలక్షణముల వివరములు కలవు. దశమస్య విశుద్ధ్యర్థం నవానాం ఇహ లక్షణాం వర్ణయంతి మహాత్మాన శ్రుతేనార్తేన ఛాంజసా. ఆశ్రయతత్వపు సర్వోత్కృష్టతను ప్రత్యేకించుటకై ఇతర లక్షణములు కొన్ని మార్లు వేదపరమగు నిదర్శనముల ద్వారాను, ఇంకొన్ని మార్లు ప్రత్యక్ష వ్యాఖ్యానము ద్వారాను, మరికొన్ని మార్లు మహాత్ములచే ఉసగబడిన సంగ్రహ వ్యాఖ్యానం ద్వారాను వివరింపబడును. సో వెనకాల అధ్యాయంలో శుకముని చెప్పారు వాళ్ళు ఈ 10 విషయాలు నేను వివరించుతాను. ఈ 10 విషయం అన్ని ప్రశ్నలకి ఇది కవర్ అవుతుంది. 10 విషయాల నుండి మనం 1000 ప్రశ్నలు అడగవచ్చు, 1000,00,000 ప్రశ్నలు అడగవచ్చు. అయితే ఈ సంబంధం పెట్టింది ఈ 1010కే. ఈ 10లోనే ఆ ప్రశ్నలంతా వస్తుంది. ఎన్ని ప్రశ్నలు మేము వేయచ్చు వేరే వేరే యాంగిల్లో. అయితే ఇది ఆ ముఖ్య క్లాసిఫికేషన్ విభాగం పెట్టారు, ఆ 10 దాంట్లోనే అది వస్తుంది. సో ఇక్కడ చెప్తుండేది భాగవతము ఈ సంపూర్ణ జ్ఞానము సంపూర్ణం ఈ ప్రశ్నల్లో దాన్ని విభజించి ఏ కాన్సెప్ట్ ఏ విషయం గురించి ఉంది అని 10 ఈ విషయాలకి ఇక్కడ చెప్తున్నారు. సో భగవద్గీతలో మనము భగవంతుడు మాకు 5 విషయాలు చెప్పేది అని చెప్తారు. శ్రీల ప్రభుపాదులు మీరు ఇంట్రడక్షన్లో చూస్తే భగవద్గీతలో భగవంతుడు 5 విషయాలు భగవద్గీతలో ఉండేది. ఒకటి భగవంతుడు ఈశ పరమ పురుషుడు, ఇంకోటి మనం జీవులు, మూడవది ఈ భౌతిక ప్రకృతి భగవంతుడి సృష్టి అయిన మెటీరియల్ నేచర్ జగత్, నాలుగవది కాలం ఒక అవ్యక్త రూపంగా భగవంతుడు ఇది ఈ భౌతిక జగత్ని సృష్టి నుండి నాశనం వరకు అది పుష్ చేస్తుంది. అది ఇంపర్సనల్ ఫోర్స్, అది కూడా భగవంతుడు ఒక అవ్యక్త శక్తిని. కాలోస్మి, నేను కాలస్వరూపం అని భగవంతుడు చెప్పేది. సో అదే విషయం కూడా భగవద్గీతలో ఉంది. 5వ విషయము గీతలో మనకి కర్మ. సో కర్మ మనం చేసే ఒక కర్మ ద్వారా మనకు పునర్జన్మము పునర్మరణము ఈ భౌతిక జగత్తులో మన జీవనము కొనసాగించుతాము ఈ కర్మను. ఈ 5 విషయాలు అని చెప్పారు అక్కడ భగవద్గీతలో. సో ఇప్పుడు భాగవతంలో ఇక్కడ మన శుకముని చెప్తున్నారు 10 విషయాలు, 10 లక్షణాలు అని చెప్తున్నారు. సో 10 లక్షణాలు, ఇవే 10 లక్షణాల గురించే ఈ భాగవతం ఆరంభంలో మనం వినింది ఋషుల ప్రశ్న అని. ప్రథమ స్కంద ప్రథమ అధ్యాయం అక్కడ 6 ప్రశ్నలు వేశారు. 6 ప్రశ్నలు ప్రశ్నలు వేసిన వాళ్ళు చెప్పేది ఆ సమాధానంగా సూత గోస్వామి వాళ్ళు ఈ భాగవతంని శుకముని చెప్పింది పరీక్షిత్ మహారాజ్కి, అది శౌనకాది ఋషులకి వాళ్ళు ఆన్సర్ చేశారు. సో 6 ప్రశ్నలు, అది ఇంకొక విధంగా అది ప్రశ్నలు అని చెప్పారు. 6 క్వశ్చన్స్. ఒకటి భగవంతుడా మనము ఏది మన అంతిమ మనకి లక్ష్యము లేకుంటే అంతిమ మంచి, ఇది మనకి అల్టిమేట్ గుడ్ ప్రతి ఒక్క జీవుడికి. మనకి అన్ని శాస్త్రాల సారం ఏమిటి అన్ని, అదే ఫస్ట్ ప్రశ్న. సెకండ్ ప్రశ్న అన్ని శాస్త్రం వేదశాస్త్రాల సారం ఏమిటి. ఆమెకు భగవంతుడు శ్రీకృష్ణుడిగా వచ్చి వాళ్ళు లీల కృష్ణ బలరాముడుగా పర్టికులర్లీ వాళ్ళు దాని గురించి అడిగారు. ఆమెకు పురుషావతారాల గురించి అడిగారు 4వ ప్రశ్న. 5వది వాళ్ళు భగవంతుడ లీలా అవతారాల గురించి వేరే వేరే అవతారం. లాస్ట్గా వాళ్ళు భగవంతుడు తన ధామానికి తిరిగి వెళ్ళినాక ఈ భౌతిక జగత్ ధర్మం అనేది ఎక్కడ వెళ్ళింది. సో ఆ విధంగా ఒక 6 క్వశ్చన్స్ మనం వింటాం. అది ఇప్పుడు వీడు ఇంకొక విధంగా శుకమని మనం చెప్తుంది. ఇది ప్రశ్నలు ఉండొచ్చు ఎంతనా, అయితే ఈ 10 విషయాలకే ఈ ప్రశ్నలు ఉండేవి.
సో దానికి ఆ 10 విషయాల ప్రశ్నలోని వాళ్ళు 10ది గోల్ ఆశ్రయం. సో 10ది ఇక్కడ లిస్ట్ చేసింది. దశమస్య విశుద్ధ్యర్థం. దశమ అది మన జీవుడు, ప్రతి జీవుడిది లక్ష్యం అంటే శ్రీకృష్ణుడి ఆశ్రయం పొందేది. సో ఈ ఆశ్రయం, సరెండర్, షెల్టర్ భగవంతుడు మనకి ఇచ్చే ప్రతి జీవుడికి. నిత్యో నిత్యానాం చేతనానాం ఏకోయో బహునాం విద్యాతి కామ. సో కృష్ణుడు సర్వ లోకానికి, సర్వ జీవులకి ఆశ్రయ వ్యక్తి ఒక్కడే శ్రీకృష్ణుడు. సో భగవంతుడు. సో ఆ దశమ ఆశ్రయ దీన్ని వివరణ మనకి 10వ స్కందంలో వస్తుంది అని కూడా చెప్తారు. అది దాన్ని ఎక్కువగా ఉంది ఈ భాగాలు, ఈ విషయాల్లో అన్ని వైపు కూడా ఉంది ఈ 10 అంశాల గురించి. అయితే ప్రత్యేకంగా స్పెసిఫిక్ గా 10వ స్కందంలో అని చెప్తారు. లేకుంటే వేరే స్కందంలో వేరే 10వ ఆశ్రయం కూడా ఉంది, వేరే స్కందంలో లేదు అనేది కాదు. అయితే వేరే విషయాలు ఎక్కువగా దాని వివరణాలు ఉన్నాయి. సో అది వేరే 9 మనకి 10వ ఆశ్రయం, శ్రీకృష్ణుని ఆశ్రయం పొందేదానికి మనకి దెబ్బతింది. అక్కడ మనకి భగవంతుడు ఆశ్రయం కలిగిస్తుంది మాకు. ఈ 9 విషయాలు మేము తెలుసుకొని ఆ అవగాహనతో భగవంతుడ శరణాగతి తీసుకోవడానికి మనకు సహాయం చేస్తుంది మనకి. సో ఇది చెప్తుండేది. దశమస్య విశుద్ధ్యర్థం నవానామీహ లక్షణం వర్ణయంతి మహాత్మాన. ఎవరు దీన్ని చెప్తుండేది? మహాత్మన, సామాన్య వ్యక్తులు కాదు, మహాత్మలు. మహాత్మానస్తు మాం పార్థ దైవీం ప్రకృతిమాశ్రిత భజంతి అనన్య మనసో జ్ఞాత్వా భూతాది అవ్యయం. మహాత్మలు అంటే వాళ్ళందరూ భగవంతుని అంతరంగ శక్తిలో ఉన్నారు. వాళ్ళు బహిరంగ శక్తి, మనమంతా బహిరంగ శక్తి ప్రభావంతో ఉన్నాం, భ్రాంతి శక్తి, మోహ శక్తి. సో వీళ్ళు దాన్ని క్రాస్ చేసి వాళ్ళు భగవంతుని ఆశ్రయం పొంది వాళ్ళు భగవంతుని దైవీ ప్రకృతిలో ఉన్నారు. సో వాళ్ళు వర్ణిస్తున్నది వేదవాన్మయంలో శృతేనార్థేన. శృతి అంటే వేదవాన్మయం. సో దాంట్లో కూడా భగవంతుడినే వచ్చే శృతి. సో దాంట్లో కూడా ఎక్స్ప్లెనేషన్స్ ఉన్నాయి. చ అంజస వర్ణయంతి మహాత్మాన శృతే అర్థేన అంజస. అర్థేన అంటే ప్రత్యక్ష వ్యాఖ్యానం ద్వారా, డైరెక్ట్ ఎక్స్ప్లెనేషన్స్, ఎగ్జాంపుల్స్ ద్వారా. సో ఇక్కడ చెప్తుండేది దీని ద్వారా ఈ విషయాలు ఇక్కడ నేను తెలిపిస్తాను అని శుకముని చెప్తున్నారు. సో ఇక్కడ ఫస్ట్ 2ది ఇప్పుడు మనకి ఈ శ్లోకాల చెప్తున్నారు. ఇక్కడ ప్రభుపాద చెప్పేది ఇక్కడ 7 శ్లోకాలు, 7-8 శ్లోకాల్లో బ్రీఫ్ గా, సారంగా ఏమి 10 విషయాలు, 10 లక్షణాలు, ఈ భాగవత విషయాలు అని మనకి చెప్తారు అని చెప్తున్నారు. ఫస్ట్ 2 ఇక్కడ చెప్తున్నారు. సర్గ విసర్గ. సర్గ అంటే భగవంతు నుండి అయ్యే సృష్టి, మూలంగా అయ్యే సృష్టి. సో భగవంతుడు వైకుంఠనాథ, శ్రీకృష్ణుడు గోలోకనాథ. సో వాళ్ళ మొదట విస్తరణ పురుషావతార మహావిష్ణు. సో మహావిష్ణు కారణోదకశాయి విష్ణు. వాళ్ళే కారణం, భౌతిక జగత్కి వాళ్ళే కారణం, వాళ్ళే మూలం. సో ఈ భౌతిక జగత్ దీని సృష్టి అంటే సృష్టి అనేది, ఈ సర్గ అనేది వైకుంఠ జగత్కి ప్రశ్నలే, అది ఎల్లప్పుడూ ఉంది. సో ఈ సృష్టి, ఈ సర్గం అనేది ఈ భౌతిక జగత్, ఓన్లీ ఫర్ భౌతిక జగత్. సో దానికి అన్వయం అవుతుంది. సో అది మహావిష్ణు నుండి వచ్చేది. సో అది కొంత వివరణలు ఆల్రెడీ మేము విన్నామని. మహావిష్ణువులో వాళ్ళ యోగ నిద్ర నుండి, వాళ్ళ శ్వాసం నుండి ఎస్ వైవ నిశ్వసిత కాలం తావలంబ్య జీవంతి లోమ విలజా జగదండనాథ స్థిరస్తి జగదండ చయాయదంత గోవిందం ఆది పురుషం తమహం భజామి. ఇంకొకటి అది 2 శ్లోకాలు బాగా దీంట్లో మహావిష్ణు గురించి బ్రహ్మ సంహితల యః కారణార్ణవ జలే భజతి స్మ యోగ నిద్రాం అనంత జగదండ సరోమకూపః ఆధార శక్తిం అవలంబ్య పరాం సుమూర్తిం గోవిందమాది పురుషం తమహం భజామి. సో ఈ భగవంతుల విస్తరణ మహావిష్ణు వాళ్ళ నుండి అయ్యేది సృష్టి. వాళ్ళ ఒక ఏమి దృష్టించి ఐక్యత, వాళ్ళు చూస్తేనే వాళ్ళు అన్ని భౌతిక శక్తి లేమున్నాయి, అది మూల స్వరూపంగా అది దాని ఒక సృష్టి అవుతుంది. మహత్తత్వ తర్వాత జీవులంతా మహత్తత్వలో భగవంతుడు ప్రవేశించినట్లు చేసేది. సో మహత్తత్వ అది ఇక్కడ నెక్స్ట్ శ్లోకాలు చెప్తుండేది. మహత్తత్వం అంటే అది 16 విభాగాలుగా ఇక్కడ చెప్తున్నారు. లేకుంటే భగవద్గీతలో భగవంతుడు చెప్పింది నన్నుండే అన్ని భౌతిక శక్తి వస్తుంది. భూమిర్ ఆపో అనలో వాయు ఖం మనోబుద్ధిరేవచ అహంకార ఇత్యమ్మే భిన్నామే ప్రకృతి రష్టదా.
సో ఈ 5 పంచమహాభూతాలు. సో అది ఇక్కడ 16 వస్తువులుగా ఇక్కడ చెప్తున్నారు. మేము విన్నాం వెనకాల అధ్యాయంలో సూక్ష్మం నుంచి స్థూలంగా సృష్టి అవుతుంది అని వింటుంది. ఫస్ట్ గా శబ్దం నుండి ఆకాశము అంతా వస్తుంది. సో తర్వాత ఒక్కొక్కటి సూక్ష్మం నుంచి స్థూలంగా అన్ని వచ్చేది. ఇక్కడ ఆ 5 16 ఇక్కడ చెప్తున్నారు పంచమహాభూతాలు. ఇది భూమి, నీళ్ళు, భూమి, ఆకాశము, జలము, అగ్ని, భూమి, ఆపో, అనలో, వాయు, గాలి, అనలో, ఆపో, అనలో, అగ్గి, ఖం, ఆకాశం, ఆపో, నీళ్లు, జలం, భూమి. సో ఈ 5 అది. తర్వాత పంచ ఇంద్రియ వస్తువులు, రూప, గంధ, స్పర్శ, తన్మాత్ర అని చెప్పేది. ఈ 5 ఇంద్రియ వస్తువులు. తర్వాత ఆ ఇంద్రియ వస్తువులను గ్రహించే ఒకటి ఇంద్రియాలు, కళ్ళు, చెవులు, భౌతికమైన ఇది ఈ కళ్ళు, చెవులు. యాక్చువల్లీ ఇవంతా ఆధ్యాత్మికంగా ఆత్మకి మూలంగా ఉంది. అయితే ఇప్పుడు ఇక్కడ భౌతిక జగత్తు సృష్టికి ఒక భౌతికమైన ఒక పదార్థము కవర్ అవుతుంది, భౌతికమైన ఒక ఇంద్రియాలు మనకు కవర్ అవుతుంది. సో అది ఇక్కడ మనకి ఎక్స్ప్లెనేషన్ ఇక్కడ ఇస్తుండేది. ఇక్కడ పంచమహాభూతాలు, పంచ ఇంద్రియ వస్తువులు, పంచ ఇంద్రియాలని గోచరించే ఘ్రాణ ఇంద్రియాలు, ఆమెక మనస్సు అని చెప్తున్నారు. లేకుంటే మనస్సు, బుద్ధి ఇక్కడ భాష్యంలో ప్రభుపాదలో అహంకారం ఆమెక బుద్ధి, దాన్ని అహంకారం నుండి మనస్సు, బుద్ధి అది వ్యక్తమైనట్లు కూడా ఎక్స్ప్లెనేషన్ చెప్పారు. ఎనీవే ఇక్కడ ఎక్స్ప్లెనేషన్ అంటే మూలంగా భగవంతుడే కారణము అని మనకి ముఖ్యంగా ఈ కల్పిస్తుంది. తర్వాత బ్రహ్ముడు భగవంతుడు సృష్టించిన వస్తువులను పెట్టుకొని ఆ 3 గుణాల ప్రభావం నుండి వాళ్ళు కలుపుతారు. ఇప్పుడు మనం ఇల్లు మేనిఫెస్ట్ చేసేటప్పుడు ఒక మేస్త్రి వస్తారు, మేస్త్రి వచ్చి వాళ్ళకి మనమే లేబర్ కాంట్రాక్ట్ ఇవ్వచ్చు. వాళ్ళకి లేబర్ కాంట్రాక్ట్ అంటే మనమే అంత ఐటమ్స్ తేవచ్చు. ఏం కావాలి, మన్ను కావాలి, ఇంకొకటి జెల్లీ కావాలి, సిమెంట్ కావాలి, ఇంకా అన్ని ఒక్కొక్కటి వస్తువులు, స్టీల్ కావాలి, అంత ఒక్కొక్కటి వస్తువులు మేము సపరేట్గా మేము వాళ్ళకి ఇస్తాం. అటు వాళ్ళు దాన్ని పెట్టి దాన్ని మిక్స్ చేస్తారు. సో అలాగే బ్రహ్ముడు మూలంగా ఈ వస్తువుల్ని తయారు చేయలేదు. ఏది మేము చెప్పేది భూమి, నీళ్ళు, గాలి, ఇంద్రియాలు, ఇది ఏది వాళ్ళు సృష్టించారు. భగవంతుడు సృష్టించిన తర్వాత భగవంతుడు ఇచ్చే బుద్ధి ద్వారా వాళ్ళు దీన్ని భగవంతుడి మార్గదర్శనం నుంచి వాళ్ళు చేశారు. సో అది విసర్గ అని చెప్పారు. సర్గ అంటే మహావిష్ణు సృష్టి చేసే ఈ 16 వస్తువులు. విసర్గ అంటే బ్రహ్ముడు చేసేది ఆ 16 వస్తువులు పెట్టుకొని గుణాల ప్రభావంతో వాళ్ళు చేసే సృష్టి, అది విసర్గ అని ఎక్స్ప్లెనేషన్ ఇస్తున్నారు. ఈ పాయింట్ ఇక్కడ చెప్పింది అనేది 16 భౌతిక అంశముల ప్రాథమిక సృష్టి సర్గం అనబడును. ఇక ప్రకృతి గుణముల పరిణాత్మక అంతక్రియ విసర్గం పిలువను. సో దీని వెనకాల చెప్పింది ఇక్కడ వేదపరమగు నిదర్శనముల ద్వారాను, ఇంకొన్ని మార్లు ప్రత్యక్ష వ్యాఖ్యానం ద్వారాను, మరికొన్ని మార్లు మహాత్ములచే ఉసగబడిన సంగ్రహ వ్యాఖ్యానం ద్వారా. సో ఇది ఇంకొక విధంగా ప్రభుపాద నరోత్తమ్ దాస్ ఠాకూర్ చెప్తారు. గురు, సాధు, శాస్త్ర తినేతే ఐక్య. సో వాళ్ళు చెప్పేది ఏ వస్తువు అవుతేనో భౌతికమేమో ఆధ్యాత్మికంగా టెస్ట్ చేసేది అంటే గురువు నుండి, సాధువు నుండి, శాస్త్రం. సో 3 వస్తువులు అది కూడా అన్ని కూడా సమతంగా ఉండాలి, అప్పుడు మనకి అది కరెక్ట్ అని. ఇక్కడ కూడా అదే ఆల్మోస్ట్ సిమిలర్. మహాత్ములు అంటే గురువు ప్లస్ సాధువు అని చెప్పొచ్చు. ఆమెక వేదాలు, వేద జ్ఞానం డైరెక్ట్ గా. అంటే ప్రత్యక్ష ఇది కూడా చెప్తున్నారు. అదే ప్రత్యక్షము దీనికి బ్యాకప్ ఉండాలి. అది లేక అది ప్రత్యక్ష ఇది దానికి వాల్యూ లేదు, దానికి విలువ లేదు దానికి. సో గురు, సాధు, శాస్త్రం దాని ఎగ్జాంపుల్ చాలా బాగా భక్తులు ఇచ్చేది. మనకి ఏమైనా ప్రాబ్లం, మనకి హెల్త్ ఆరోగ్యం బాగలేక ఉన్నప్పుడు డాక్టర్ దగ్గర వెళ్తాం. సో డాక్టర్ మనకి ఒక గురువుగా చెప్పొచ్చు. సో వాళ్ళు మాకు సలహా ఇస్తారు, వాళ్ళకు సమస్య పరిష్కారం మీరు ఆపరేషన్ తీసుకోవాలి అని. సో తర్వాత మీకు డౌట్ ఉంటే మీరు ఏం చేస్తారు, మీరు ఇంకొక డాక్టర్కి వెళ్తారు, ఇంకొక సెకండ్ ఒపీనియన్ తీసుకుంటారు. వాళ్ళు సాధు అని చెప్పొచ్చు. సో వాళ్ళు కూడా అదే ఇస్తారు. ఇంకొక 2 డాక్టర్ చూస్తారు, వాళ్ళు కూడా అదే సలహా ఇచ్చారు, మీరు లేదు అర్జెంట్, ఇది ఎమర్జెన్సీ మీరు చేయాలి. సో తర్వాత మీకు ఏమైనా కొంత అవగాహన ఉంటే మీరు శాస్త్రాలు మెడికల్ బుక్స్ చూడొచ్చు, దాన్ని స్టడీ చేయొచ్చు. ఇంకేమైనా నాకు ఇలాగ లక్షణాలు ఉన్నాయి, ఇదేనా ప్రాబ్లం, నాకు ఎక్స్రే ఇట్లుంది, ఇంకా స్కాన్ ఇట్లుంది, ఇదేనా, సో అని మీరు చెక్ చేయొచ్చు. సో అలాగే చెప్పేది ఆధ్యాత్మిక జీవనంలో మనం గురు, సాధు, శాస్త్రం, వేదవాన్మయము,
గురు, ఆ కృష్ణ పరంపరలో వచ్చే గురు, ఆమెకు ఆ మహాత్ములు సాధువులు. సో ఇవి ముగ్గురు సేమ్ చెప్పాలి వాళ్ళు. సో వాళ్ళు వేరే వేరేగా చెప్పారు. ఒకరు లేదు ఈ జగత్తు నిరాకార స్వరూపం అని ఒకరు చెప్పేది, ఇంకొక శాస్త్రం ఇంకొకటి చెప్పేది, ఇంకొక వ్యక్తి లేదు భౌతిక జగత్తు అణువులు కారణం అని చెప్పేది. లేదు, అవంతా ప్రతి ఒక్కటి అందరూ చెప్పేది శ్రీకృష్ణుడే దేవాది దేవుడు, పరం బ్రహ్మ పరం ధామ పవిత్రం పరమం భవాన్ పురుషం శాశ్వతం దివ్యం ఆదిదేవం అజం విభుం ఆహుస్వం ఋషయ సర్వే. సో అర్జునుడు చెప్పే గీతలో కృష్ణ నువ్వు పరబ్రహ్ముడు అని నాకు అని ఘోషించారు వాళ్ళు. అయితే నేను ఇది నా ఒక ఇది కంతే కాదు, ఆహుస్వం ఋషయ సర్వే, అన్ని ఋషమునులు అంత మహాత్ములు నీ గురించి అదే చెప్పారు. నువ్వే పరబ్రహ్ముడు, నువ్వే పరమ పురుషుడు, నువ్వే ఆది మూలం ప్రతి ఒక్కటికి, నువ్వే ఆది విభూం, నువ్వే గొప్పవాడు అందరికీ నా అని వాళ్ళు వీళ్ళందరూ చేసి చెప్పండి సమర్థించుతున్నారు వాళ్ళు అని చెప్పారు. ఆహుస్వాం ఋషయ సర్వే దేవర్షి నారదస్తత, వాళ్ళ పేరు కూడా ఇచ్చారు దేవర్షి నారదుడు. అసితో దేవలో వ్యాస స్వయం చైవ బ్రవిషిమే. సో ఈ విధంగా మనము ఆధ్యాత్మిక జ్ఞానము మేము పొందాలి. లేకుంటే మేము వాంగ్మయం ద్వారా పొందక, మనం మహాత్ములు గురుశ పరంపరలో వచ్చే వాళ్ళ ద్వారా పొందక ఉంటే మనకి ఈ శాస్త్రవేత్తలు చెప్తారు, సైంటిస్టు లేదు భగవంతుడు ఎవరు లేరు, ఇది ఒకటి ప్రకృతినే కారణము, ప్రకృతి ఒక రాసాయనిక దీని నుండినే సృష్టి అవుతుంది. అవును, మేము అలాగే ఆ జ్ఞానంలోనే ఉండిపోతాం. సో మనము వేదవాన్మయం మనకి దాంట్లో పర్టికులర్గా భాగవతం అంత గొప్ప మహాత్ములైన శుకముని మనకి చెప్తున్నారు. వాళ్ళు రెఫరెన్స్ ఇస్తున్నారు, బ్రహ్ముడు వెనకాల ఏమి చెప్పారు, నారదులు ఏమి చెప్పారు, వెనకాలి వేదవ్యాసులు ఏమి చెప్పారు. సో వాళ్ళు కూడా వాళ్ళకి తెలుసు, వాళ్ళకి అది అనుభూతి ఉంది. అయితే కూడా వాళ్ళు వెనకాలే వీళ్ళు కూడా మహాత్ములు అదే చెప్పారు అని దాన్ని మనకి కల్పిస్తున్నారు. హరే కృష్ణ. అందే భక్తులకు ధన్యవాదం. సో రేపు కమలేష్